翻學好忙，翻學之餘仲要訓練就更加忙。咁但係點解我咁中意游水呢？其實同我屋企有關嘅，因為以前我阿爺同埋我爹哋都係游水運動員，咁所以佢哋當然就好支持我游水啦。咁於是，我3歲就開始學游水，9歲就開始加入泳隊。要做運動員，天分固然重要，但係後天嘅努力亦都係更加重要嘅。我好彩，我屋企人好支持我，佢哋仲陪我去訓練添。其實小朋友對運動嘅投入程度，同屋企人支唔支持係有好大嘅關係嘅。星期日天晴，知翼同埋妹妹爸爸妈妈有一个约会。温先生有时都想瞓晏啲，但系谂嚟谂去都系要爬起身同仔女打翻场波。即系有好多家长都，哎呀，你做你运，我都我运，中唔好，世界一阵要带住佢啊嘛。知翼最中意踢波，读幼稚园嘅时候，爸爸就带佢去球场玩，足球都踢烂咗3個。不是个个小朋友都喜欢运动的。香港大学有一个研究发现，小朋友不愿意，问题有时原来是出自家长。有些父母的态度可能他自己不是太正面的时候，小孩子的感受就会是爸爸在运动方面的价值观不是那么强，因而令到他们自己对运动参与的意愿就相对比较低一点。星期日下午，烈日当空，蒋先生和女女在屋企附近散步。平时的周末他多数都要回内地工作。蒋先生读书的时候是篮球健将，但是一场大病之后，连跑下步都觉得累，想陪个女打下波，实在有心无力。我想陪她一起玩会好一点。无论你识不识，如果你肯陪佢嘅话，我谂佢应该玩得开心啲。女女比较内向，蒋先生希望佢参加多啲运动，变得开朗啲。咁你打波嘅时候点？反而大声做，好得。大声就系搞嘢。系。会唔会比较开心啲，主动啲咁同人去倾偈？我都想去參加啲運動，識多啲朋友，可以向外少少，唔好淨係困住喺屋企出嚟。睇小朋友踢波咯，咁係幾三五成群嘅一定。小朋友喺屋企咧，佢就咁玩電子遊戲機啊，玩或者讀書啊，咁佢都係好個人化嘅活動。咁去到運動嘅參與時候，其中一個我哋希望達到嘅就係一個社交發展。咁喺同輩間相處嘅時候，佢會經歷到好多問題嘅，佢會有好多衝突。咁佢要自己學習去解決。温先生好多時放工都會去睇下個仔踢波，觀察到智翼嘅性格原來幾執著。我睇幾次你啲黑板球場，佢對人打波，即係人啲傳唔到俾佢，或者傳唔到俾人都接唔到嘅，好猛震。首先我要鼓勵佢哋，我哋自己有團體。所以話，俾細路仔參加呢啲運動咧，真係性格會改變到。智翼啱啱升5年班，功課越嚟越多。原本同佢一齊練習足球嘅小朋友，今年都冇再參加啦，搞到球隊都要解散。智翼平時唯有喺屋企玩下呼啦圈，跳下繩。普遍嘅態度，父母會係好支持細路仔參與活動啦。不過，就要基於就呢個體育運動嘅參與咧，唔影響到佢嘅日常嘅，譬如學業啊或者其他嘢，咁變咗呢個係有少少條件嘅。如果可以做到真係話呢個細路仔參與體育運動係佢哋嘅生活嘅一部分嘅話咧，咁呢個會係一個比較徹底啲嘅改變。智翼長大後嘅世界，相信比今日更電腦化、更舒適，同時體力勞動嘅機會亦越嚟越少。為咗明日嘅健康，今日更加有需要多啲鼓励小朋友做多啲运动，锻炼好啲身心。我记得我细嗰阵时读小学嘅时候，上体育堂系特别开心嘅。咁因为一个礼拜就系得1-2堂体育堂啦，咁所以到每一次要去上体育堂嘅时候，大家都好紧张啊，好想快啲换衫去上体育堂。咁我谂大部分嘅小朋友同我都一样啦，最中意上体育堂嘅时候都系打下篮球同埋踢下波。
咁喺小學裏面上體育堂咧，通常都係會幫小朋友對運動方面有初步嘅認識啦，就唔會有太多嘅體能上面嘅訓練，咁亦都唔會發掘佢哋喺運動方面嘅才能嘅。咁但係如果香港嘅小學體育堂會有一啲有系統嘅資料庫咧，咁可以儲存小朋友喺體育堂上面嘅體能嘅資料，咁對香港嘅體育發展係一定會有幫助嘅。体育运动正逐渐走向市场化，竞技运动不单只是赢取荣誉的比赛，还是一盘很大的生意。运动员的选材亦变得越来越重要。科技可以很有效地找出有发展潜质的运动员，利用运动科学的数据统计技术，分析运动员的身体形态、机能、心理、个人质素和协调技术，可以计算出运动员在哪个项目可以发挥得最好。如果他本身是一个爆发类型的运动员，他当然是在一些短跑的项目或者一些力量型的运动会发挥得好一点。在这方面可以做到的就是，如果越早去做这个体育数据的分析，可以帮到他们成长，这个是对如果现今来说香港是最需要的发展。六岁的嘉嘉和晴晴都很有运动潜质，亦经常很勤力地练习，但是由于没有一套数据资料去分析他们的体质，很多时他们都是盲摸摸自己练习，走了很多冤枉路。他们的教练廖 Sir 尝试用内地的评分标准帮他们做记录，希望配合他们的体质安排训练。嘉嘉的盘骨、膝头和脚踭协调合拍，每一步都充满爆炸力，用六下就跳完九米的距离，是短跑的好材料。而晴晴做来回跑的时候，就充分发挥她的灵活、节奏感和韧力，比较适合做跑中距离的运动员。一个人的体质和体格大部分都是天生的，好像身形比例、心肺功能和对光线和声音的综合反应，先天就决定了一个人的运动潜能。后天的锻炼虽然可以加强体能，但是就怎都摆脱不到先天的局限。内地拣选运动员有一套很科学化的标准，例如一个优质跳水运动员的膊头要阔，盘骨要窄，臀部要细，上身比例呈倒三角形，脚尖要咬到175度，对光和声都要在0.00018秒内有反应。这些筛选条件在一开始揀苗子的时候就已经用上，能够量才而用，所以内地体育运动的成绩一直相当突出。反观香港，揀选精英运动员主要是靠看成绩做配对，在公开赛的成绩就是一个运动员能力的指标。至于运动员个人的体质，就没什么科学数据的研究，亦不太受重视。运动最重要是选材，香港就是要你在初级和中级赢得到才选你，即是说你是赢的我才训练你，但是错之又错。其实你应该根据他由小到大的时候，自小的时候你要度他的高度和他的其中的关节、啊、那些成长的程度，这样来揀人才是适合那个运动的人才，然后才训练他。要发展香港的运动事业，培养出色的运动员是首要的条件。要有效地吸纳和培训运动人才，设立一个普及化的运动数据资料库，相信会有很大帮助。
嗰啲而家延展呢個保咧，就有生命啦。從黃種角度上嚟講咧，佢要感受到佢嘅變成情況啦，佢可以感受到你嘅體温啦，受到幾多壓力啦。纖維嘅表面咧，做咗一層導層嘅，咁樣咧以後嗰個布咧就具有感知嘅功能啦，就可以測試到嗰個布變成係幾多啦。我哋加咗電壓喺上邊，呢個紅色嘅格跟黑色嘅格咧，就係兩個唔同嘅電極。而家我咧就喺拉伸呢塊布啦，拉伸嘅時候咧就睇到咧佢個電流。而家開始拉伸，你可以睇到嗰個變化。呢個變化咧，就可以話俾我哋知咧，嗰個布係有幾多嘅變情。佢咧本身係起個傳感器嘅功能啦，佢就話就可以測試到嗰個傳嗰個人。係佢有冇做姿勢啱唔啱啦？呢啲，然後可以跟其他嘅資料啦，好似電腦裡面嘅資料咧比較。打高爾夫啦，好似佢個姿勢咧始終唔得，話俾佢知幾多都唔得。咁樣呢件衫咧著咗上面咧，佢就可以話俾佢知你個角度唔啱啦，或者你提手嘅高度唔啱啦，或者你轉身轉嘅力度唔夠啦，呢啲咧就可以做 training 噶。中學同小學其實都係差唔多嘅，只不過係多咗啲功課同埋多咗啲訓練。我仍然都係好中意上體育堂嘅，只不過上體育堂淨係得男足手牌，同學仔玩都玩到悶啦。其實運動的範圍咁大，只要跟住潮流加啲新意，同學仔玩都玩得開心啲啦。呢班同學係體育課程改革嘅第一批得益者。舊年教統會建議將體育列為八大主要學習領域之一，全方位學習。變成學校體育的新指標，即係可以自己中意玩咩咪玩咩咯，咁啊好開心。好嘅喎，喂，肥仔，爆咗呢邊，你快啲啦，你快啲先得㗎。陳巨賢喺呢間中學教咗25年體育，對課程指定嘅田徑同球類運動了如指掌，但係好似滾軸溜冰呢啲新玩意，佢自己就唔多識玩啦。係啊，我真係唔識㗎，唔識咪佢哋教我啦。一嚟咧就跟。他哋學啦，咁佢知道有啲巧妙咧，都係我係去嗰啲康樂文化事務處嗰啲嘅 camp 嗰度去踩踩下，咁佢哋咧又教我踩，咁我咪一齊踩咯。輪住啦，輪住玩啦，單車嗰邊。全方位學習嘅理念係希望透過唔同嘅學習模式，誘發學生對終身運動嘅興趣。體育堂嘅重點由過往嘅技術傳授轉為興趣啟發，學習嘅範圍。不再局限在老師最拿手的幾個項目，好像這一堂學踩單車，同學都是互相向對方學習，而陳 Sir 就負責指揮交通和做一個隨傳隨到的修車師傅。體育老師的角色由主導變為輔導，陳 Sir 說自己都要慢慢適應。好，你的好的，人不喜歡改變的，老師都是人，對改變的時候當然有些抗拒的，但係咧，我哋喺新嘅時代咧，咁樣如果唔去接受改變嘅咧，好多時候都我哋都話會驚住俾人淘汰。咁樣我諗體育科亦都一樣啦。咁就要舉起180。課程改革將體育分為技能、健康、態度、安全知識、活動知識同審美能力等六個範疇，好多新概念都係現職體育老師受訓嘅時候未學過嘅。为了应付改革带来的新要求，陈 Sir 参加了一个体育老师的工作坊。这一天工作坊安排了一个角色扮演的环节，给体育老师抒发自己在各方面承受的压力。但是这个环节
最後演變成體育老師的吐苦水大會。課程改革不是說，而是我覺得怎樣真的那個大前提，怎樣能夠令到他對體育科產生改變。男仔會踢球的時候，他們斬球，斬球出外圍就產生人了，不好啊，這樣又怕他們刮花地下，打學期又刮花地下。那你搞定就行，你投放多少資源沒所謂，你不要騷擾到學校的資源最好。香港的教育觀念偏重學業成績，體育被視為比學生跑跑跳跳、舒展筋骨的閒科，一向都不太受重視。大多數學校一個禮拜只會有一兩節體育課，撞啱有特別活動或者考試要補課，體育堂往往都是被徵用的對象。體育科基本上有一些先天不足，一路以來給人的印象是一個非學科和非主流的科目，一般人將它是作為一個閒科這樣看。所以變成校長去編排或者編配這些資源給不同的科目的時候，他可能總有一些偏重是一些所謂主流的科目，譬如中英數、電腦科、或者是等等這些比較一般認為是重要的科目，他在資源方面分配是比較多一點。當資源分配是有所偏差的時候，相對體育科就會覺得他們所得到的資源是很有限。夏秀晶是中大体育系的教授，亦是这个工作坊的主持。他希望借着这个工作坊，鼓励老师重新评估自己的角色，为香港的学校教育订立一套新指标。其实成绩表里面的体育分呢，是不是还是给 ABCD？ 我们是不是应该将它再分类，它的体能，它掌握基本的技术，它的体育知识，和它参与的态度。不用跟人比較的，自己比較，你們比上次高的那就對了。最重要是你有進步，自己今次25下不要緊，26下已經好過25下了。開始。陳巨賢將在工作坊的理念帶回學校實踐，他對學生的體能考核是根據他們個人的進步而比分，無論體質強弱，只要體能比上次考試有進步，都有機會攞 A。在學校來說呢，是要鼓勵他多些運動，是要鼓勵他自己完善，自己跟自己比較，因為跟別人比較是沒有意義的。我認為呢，他的學生有付出過努力去鍛鍊過，是將他的體能有改善的，我已經應該是 recognize 他，即是要承認他這樣東西，這樣就多些的鼓勵，多些學生 又得到老師的認同，得到學校認同，他自然對體育的興趣就會大，如果不然就扼殺了他繼續去做運動的那種的興致。看看自己有沒有進步，跟別人比看不到自己有沒有進步嘛。我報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 耶。課程發展議會認為，體育科包含了德、智、體、群、美各方面的特質，建議體育老師要加強訓練學生的全人發展。係 time out， 呢做 time out。有冇分配到邊個釘邊個？佢咁咪亂曬大龍咯，係嘛？條數咪分唔勻咯，係嘛？一個釘一個啊嘛 ，one on one 啊嘛，唔係 one on two 或者 one on three 啊嘛，明唔明白 ？OK， 嗱，你而家做完呢一樣先，盡快分咗去先，繼續，唔好繼續混亂。我理念主要咧訓練呢個學生咧，佢嗰個嘅群性啊，你有冇呢一個咁嘅向性啊，同人合作嘅嚇，或者慣性嚇，同人溝通嚇，喺羣體你扮演咩角色係嘛？咁我哋希望學生就唔好話太過內向嚇，呢個社會比較上係出嚟會比較吃虧一啲啦嚇。咁啊，同埋呢個咧喺呢個反而技能嚟講咧，我自己個人咧喺運動理念我唔係咁著重。麦耀强除了教体育之外，还是这间中学的训导主任。他希望透过体育堂训练学生的操行和纪律。他认为师生关系是建基于互相尊重的基础。上课中途忽然落雨，基于民主和互相尊重的原则，他交给学生投票决定是不是继续上体育堂。中答不答？OK， 好嚇、啊。我素來我做嘢都係風雨同路嘅，你揼我同你一齊揼。大家咧天雨路滑咧，運動時候要特別加倍小心。
有得玩，啲同學自然好開心啦。但係麥 Sir 就要為呢一個民主嘅決定默默冒險啦。落雨都俾學生喺户外活動，萬一發生意外，有同學受傷，老師就要負好大責任啦。跟則例咧，嚴格嚟講，其實我知道係真係唔適宜咧出嚟咧係進行球類運動或者係進行運動添嘅。咁但係咧，如果我哋對我哋何子學校學生有一定認識或者好深嘅認識，佢哋咧秩序紀律都好啊，自治能力有翻咁上下，係嘛？組織能力有翻咁上下，係嘛？互相守望相助嗰個嘅互助精神有翻咁上下嘅話咧，咁我哋咧都可以放心佢哋去咁做。呢、這個其實建基於互相嗰個認識同信任。體育是一個很特別的學科，雖然上課時間很短，但是老師和學生有很多直接交談和身體接觸的機會，師生關係往往比其他科密切。體育老師陪伴著學生經歷成長中的成功和失敗，他們對自己角色的肯定對下一代有相當深遠的影響。好的習慣是要從小培養的，如果學校的體育課做得好，可以引起小朋友對運動的興趣。長大之後不一定要做一個運動員，但是擁有健康的身體，在人生的路上已經是成功的一半。